హాయ్, గుడ్ మార్నింగ్. ఐ ప్రిపేర్డ్ ఎ ఫ్రెష్ అండ్ షేక్. అందరూ అడుగుతున్నారండి ఎలా కలుపుకోవాలి మేడం, కొంచెం మీరు ఎక్స్ప్లెయిన్ చేస్తారా అంటున్నారు. ఓకే, ఈరోజు నేను మీకు ఎ ఫ్రెష్ అండ్ షేక్ ఎలా ఎక్స్ప్లెయిన్ చేయాలనేది చెప్తాను. ఓకే, గ్లాస్ ఫస్ట్ ప్రోబయోటిక్ తీసుకోవాలి. ఇది ఏంటంటే గుడ్ బ్యాక్టీరియా మనకి పెంపొందించడానికి. ఓకే, చూసుకోండి, జస్ట్ కట్ చేస్తాను, జస్ట్ వేసాను. ఓకే, 2 ఎ ఫ్రెష్ ఎనర్జీ డ్రింక్. బాడీలోని చెడు ఇన్ఫెక్షన్ అంతా క్లీన్ చేస్తుంది, మన బాడీలోని వెయిట్ లాస్ కూడా ఉపయోగపడుతుంది. అండ్ హెల్దీ ఎ ఫ్రెష్ మీరు రోజు గ్రీన్ టీలు అవి ఇవి తాగుతారు, దాంట్లో ఏంటంటే ఎక్కువగా మనకి కిడ్నీకి ఎఫెక్ట్ అయ్యే అవకాశం ఉంది ఆ టీల వల్ల. ఇది ఏంటంటే 0 కొలెస్ట్రాల్, దీనివల్ల మనకి ఎటువంటి ఎఫెక్ట్ అంటూ ఉండదు. అల్లో కాన్సన్ట్రేట్ అండి, పేగులో ఉన్న ఇన్ఫెక్షన్ అంతా క్లీన్ చేస్తుంది. ఇది 2 స్పూన్లు వేసుకోవాలి. నేను చేసుకున్న ప్రిపరేషన్ ఎ ఫ్రెష్ మీకు చూపిస్తున్నాను. దీనివల్ల ఏంటంటే న్యాచురల్ అల్లో, ఇంకా దీంట్లో మనకి తేడా అంటూ ఏమీ లేదు. ఓకేనండి, దీనివల్ల మనకి హెయిర్ బాగుంటుంది, స్టమక్ క్లీన్ చేస్తుంది, ఐస్ బాగుంటాయి, ఫేస్ మంచి గ్లో వస్తుంది. ఈ అలోవేర్ కంపల్సరీగా కలుపుకోవాలి. ఓకే, వాడుతున్న వాళ్ళకి కాదండి, న్యూగా కొత్తగా స్టార్ట్ చేసే వాళ్ళకి చెప్తున్నా. ఓకేనా, సో 3 వేసేసాను. ఇప్పుడు ఆల్రెడీ హాట్ వాటర్ మనం చక్కగా ఇందులో వేసుకుంటే ఎ ఫ్రెష్ రెడీ. ఓకే, హ్యాపీగా మీరు ఎ ఫ్రెష్ తీసుకోవచ్చు. అర్థమైంది కదండి, మై బ్యూటిఫుల్ ఎ ఫ్రెష్, మై సీక్రెట్. ఓకే, కొవ్వు కొలెస్ట్రాల్ ఏదైనా రిలీజ్ అవుతుంది, మైండ్ రిలాక్స్గా ఉంటుంది, అండ్ మైగ్రేన్ తలనొప్పి కూడా మీకు రాదండి. అర్థమవుతుందా, వెయిట్ లాస్కి కూడా మంచి బెనిఫిట్స్.